태양은 실제로 흰색입니다. 하지만 지구 대기 때문에 노란색으로 보입니다. 우주에서는 순수한 흰색으로 보일 것입니다. 태양계에서 가장 뜨거운 행성은 금성입니다. 평균 온도는 약 462°C에 달하며 두꺼운 대기와 강력한 온실 효과 때문에 이렇게 높은 온도를 유지합니다. 세계에서 가장 깊은 블루홀은 남중국해에 있는 용의 구멍으로 깊이는 약 300m입니다. 이곳은 지구에서 가장 깊은 해수 웅덩이로 알려져 있습니다. 대부분의 바닷물은 약 3.5%의 염도를 가지고 있으며 이는 1리터의 바닷물에 약 35g의 소금이 포함된 것과 같습니다. 1883년 크라카토아 화산 폭발은 1만 개의 히로시마급 폭탄에 맞먹는 에너지를 방출했습니다. 이는 인류 역사상 가장 강력한 자연재해 중 하나로 기록됩니다.